గేట్లోకి వెళ్తూనే ఏదో వేరే వరల్డ్లోకి వెళ్ళిన ఫీలింగ్ వస్తుంది మనకి. ఎంట్రన్స్లోనే వినాయకుడు ఉన్నాడు. జై గణేష్ మహారాజ్కి. ఇది లోపలికి ఎంటర్ అయిన తర్వాత ఇది రిసెప్షన్ ఏరియా. రిసెప్షన్ ఏరియాలో ఇక్కడ మనం ఒకటి రిజిస్టర్ చేసుకోవాలి. మేము యాక్చువల్గా ముగ్గురం వచ్చామన్నమాట. ఒకే రూమ్ తీసుకున్నాము. ఆ రూమ్ టూర్ కూడా చూపిస్తాను. సో ఇది రిసెప్షన్ ఏరియా ఇలా ఉంది. అయితే ఇక్కడ లోపల మా ఫ్రెండ్ దీన్ని రిజిస్టర్ చేస్తున్నాడు. ఐ మీన్ రిసెప్షన్ ఏరియాలో. దో హీఈస్ ఎంటరింగ్ ద డీటెయిల్స్.